హాయ్ అండి, నమస్తే రైతు సోదరులందరికీ. ఇది ముచ్చాలంపాడు విలేజ్ అండి. దీంట్లో వచ్చేసరికి నియో అంతకుముందు స్ప్రే చేశారు. నియో స్ప్రే చేసిన తర్వాత మళ్ళీ పైకాపు సెట్టింగ్ కోసం, ఫ్లవరింగ్ కోసం, కొమ్మ బాగా రావాలని దానికోసం ఆకాష్ వైజీ అని కొత్తగా వచ్చింది, దాన్ని ఇచ్చామండి. దాన్ని ఇచ్చిన తర్వాత వాళ్ళకి 4వ రోజు అండి. దాని రిజల్ట్ చూడండి ఎలా ఉందో, చైన్ మొత్తం కానీ ఫ్లవరింగ్ కానీ ఎలా ఉందో చూడండి. ఇది కూడా ఇప్పుడు మనం ఇవాళ డేట్ వచ్చేసరికి ఫిబ్రవరి 23వ తారీఖు అండి. ఇవాళ చూడండి ఎలా ఉందో. ఇవాళ 23వ తారీఖు అయినా కానీ చైన్ ఎలా ఉందో చూడండి. గ్రోత్ కానీ షైనింగ్ కానీ ఎలా కనపడుతుందో చూడండి ఒకసారి. ఫ్లవరింగ్ ఇది చూడు, ఫ్లవరింగ్ ఇది చూపించు. ఫ్లవరింగ్ ఇది పైకి అంతే కదా, ఇది పైకి వచ్చింది అంతే కదా. ఇది ఫ్లవరింగ్ ఇదంతా పైన వచ్చింది. ఇది వాళ్ళకి 4వ రోజే కదా వాళ్ళకి. గ్రోతింగ్ కానీ ఈ పైకొమ్మ ఇదంతా పైకొమ్మ కదా.